조금 다른 게 뭐 문제냐고 너를 설득해 넌 아무 문제 없다고 잦은 다툼에 한숨만 쉬는 나 보는 내 맘은 어떨지 아니 난 모르지 정말 모르지 나도 널 완전히 모르지 넌 모르지 진짜 모르지 아무도 모르지 다른 컬러를 갖고 사는 너와 내가 만난 비슷한 모습으로 살아가려 노력하는 게 난 부지럽다고 느껴 조금 다르단 걸 받아들이면 돼 이번에 일단 같이 사진 작업을 하게 된 친구는 저랑 평소에 되게 친하게 지내는 영국에서 활동하고 있는 잭니라는 포토그래퍼고요 제가 평소에 조금 좋아하는 작품들 오브제들을 가지고 같이 촬영을 하게 됐는데 그런 것들을 통해서 어떤 저의 취향을 보여 드리고 제가 좋아하는 어떤 스타일 제가 하고자 하는 음악의 방향 이런 것들을 좀 표현하려고 이렇게 원래 제가 하고 있던 음악의 방향에서 억지로 벗어나기 보다는 정말 제가 평소에 좋아하는 것들 원래 내가 어떤 스타일이고 어떤 것들을 지향하는지 이렇게 좀 보여드릴 수 있는 계기가 될 것 같아요 사실 뭐 새로운 거라기보다는 저한테는 사실 새로운 게 아니거든요 제가 평소에 좋아하는 것들 제가 어떻게 되게 편하게 불편하지 않게 잘 보여드릴 수 있나에 대한 고민을 가장 많이 한 운반입니다 우리의 마음은 정말 쉽게 씁 router